ไปเบิ่งแนวทางการลดปัญหานะครับ สำหรับฝุ่น PM 2.5 อย่างเช่นที่จังหวัดยโสธรครับ เพิ่นได้มีการเปิดปฏิบัติการล้างถนนลดฝุ่นสู้ PM 2.5 นำร่องถนนแจ้งสนิท พร้อมลุยเฮ็ดความสะอาดอย่างต่อเนื่องในทุกวันพุธครับ นายขันชัย ทันทิมาครับ รองผู้ว่าราชการจังหวัดยโสธร ผนึกกำลังร่วมกับเทศบาลเมืองยโสธร และคณะประชาชน เฮ็ดความสะอาดถนนเพื่อลดการสะสมของฝุ่นละอองขนาดเล็ก หรือฝุ่น PM 2.5 ที่กำลังเป็นปัญหาใหญ่ด้านสิ่งแวดล้อมในขณะนี้ครับ โดยปฏิบัติการในเทื่อนี้เริ่มต้นขึ้นที่บริเวณถนนแจ้งสนิท ซึ่งก็ถือว่าเป็นถนนสายหลักทางเศรษฐกิจ ที่มีพี่น้องประชาชนใช้สัญจรไปมาเป็นจำนวนหลายในแต่ละมื้อ โดยขบวนรถน้ำและก็กลุ่มจิตอาสา ก็ได้ร่วมกันฉีดล้างและก็เฮ็ดความสะอาด ตั้งแต่บริเวณหน้าศาลากลางจังหวัดยโสธร ลากยาวครับไปจนฮอดหน้าศาลากลางจังหวัดยโสธร เพื่อชะลอฝุ่นต่างๆ ที่เกาะติดตามผิวการจราจร และก็ริมฟุตบาทบ่ให้ฟุ้งกระจายสู่อากาศนั่นเองครับ โดยท่านรองผู้ว่าราชการจังหวัดยโสธรครับ บอกว่าสถานการณ์ในพื้นที่ตอนนี้นะครับ มีการเฝ้าระวังอย่างใกล้ชิด พบว่าฝุ่น PM 2.5 มีแนวโน้มสูงขึ้นอย่างต่อเนื่อง แม้สถานการณ์ในปัจจุบันจะยังบ่ถึงวิกฤต ส่งผลกระทบต่อการใช้ชีวิตของพี่น้องประชาชน แต่ก็บ่นิ่งนอนใจ ทางจังหวัดก็วางแผนการป้องกันเชิงรุก เพื่อบ่ให้เกิดผลกระทบต่อสุขภาพของประชาชนในระยะยาว โดยกิจกรรมเทื่อนี้บ่เป็นเพียงการเฮ็ดความสะอาดเท่านั้นครับ แต่เป็นการสร้างกระตุ้นเตือนให้ชาวชุมชน ได้ตระหนักถึงความสำคัญของการดูแลสุขภาพและก็สิ่งแวดล้อม หลังจากนี้จะมีกิจกรรมฉีดล้างถนนทุกวันพุธ หมุนเวียนสับไปในแต่ละพื้นที่ เพื่อคืนอากาศบริสุทธิ์ให้กับชาวยโสธรต่อไปครับ โอกาสนี้ครับก็ได้มีการฝากเกร็ดความรู้ครับให้กับทุกคนได้รู้เท่าทัน เพราะว่าฝุ่น PM 2.5 เป็นฝุ่นละอองที่มีขนาดเล็ก ขนจมูกนี่บ่สามารถกรองเอาไว้ได้ เมื่อสูดหายใจเข้าไป ฝุ่นจิ๋วเหล่านี้ครับสิมีการทะลุผ่านหลอดลมเข้าไปถึงถุงลมปอด และก็แทรกซึมเข้าสู่กระแสเลือดได้โดยตรง เฮ็ดให้เกิดอันตรายต่อร่างกาย อย่างเช่น กระตุ้นให้เกิดภูมิแพ้ หอบหืด และก็โรคทางเดินหายใจ เพิ่มความเสี่ยงให้กับโรคหัวใจ และก็หลอดเลือดในระยะยาว หากสะสมในปริมาณที่หลายขึ้น อาจเป็นสาเหตุของการเกิดโรคมะเร็งปอดได้ ถึงแม้ว่าคนคนนั้นสิบ่ได้สูบบุหรี่ ส่วนสาเหตุการเกิดฝุ่นก็มีทั้งการเผาในที่โล่ง ควันดำจากท่อไอเสียรถยนต์ และก็ฝุ่นจากการก่อสร้าง สำหรับประวัตินะครับ ปฏิบัติโตควรเช็คค่าฝุ่นผ่านแอปพลิเคชัน Air4Thai หรือว่า IQAir หากค่าฝุ่นเป็นสีส้มหรือว่าสีแดง ควรงดเฮ็ดกิจกรรมหรือว่าออกกำลังกายกลางแจ้ง และควรสวมหน้ากากอนามัยที่ได้มาตรฐาน ที่สามารถกรองฝุ่นขนาดเล็กได้ ข้อสำคัญก็คือการซอยกันลดฝุ่น ทางการงดเผาขยะ เผาหญ้า และก็การหมั่นตรวจเช็คสภาพเครื่องยนต์ บ่ให้ปล่อยควันดำ เพื่อร่วมมือกันสร้างอากาศที่ดีขึ้น และก็สุขภาพที่แข็งแรงของชาวยโสธรทุกๆ คนครับ